বলে, "বিরক্ত অইতাম কি, আমি তো আমার বাবার খাইয়া পড়ছি না।" কার খাইয়া পড়ছি? আসামর জনগণর খাইয়া, আসামর মা বনির খাইয়া, রিস্কাআলা ভাই, মাছআলা ভাই, ঠেলাআলা ভাই, ধনী ভাই, গরিব ভাই, সারার পয়সা আমরার ই বোর্ডো আছে ভাই। জয়নগর মাদ্রাসাত আপনারা 10-20 টেকা দেইন নি না দেইন না? মাতিবা। এই 10-20 টেকা দিয়া কিতা চলে, বোর্ডিং চলে নি না চলে না? চলে। তাইলে বুঝা গেল আপনারার খাইছি আমরা। খাইছি না খাইছি না? আপনাইন্তরে দুই চাইর কথা কওয়াটা আমরার হক, এর লাগি আইছি। আলহামদুলিল্লাহ। ওয়াজ যত সময় আল্লায় করাইন আপনারা বইবা তো ইনশাআল্লাহ। আমার বয়ান শেষ অইবার আগে কে কে উঠবা ইনশাআল্লাহ, আতখান তুলইন চাইন দেখি। ও ভাই উঠিয়া যাইবা কি? ও দুইজন তিনজন। বয়ান শেষ অওয়ার আগে যাইবা কি নি? তো তারা তো শিকারও অইতরা। যাইবা কি নি ফালাইয়া আমারে? আচ্ছা, বুঝছো না, না, না। বইবা তো ইনশাআল্লাহ। আমার ও ভাই আগে আইও, আপনার চেহারা খুব ভালা লাগে। আপনে আগে আইলে অইতো পারে আল্লাহর রহমতে খুব ভালা ভালা দুই চাইর কথা কই। মাশাআল্লাহ, মাশাআল্লাহ। তকবীর একটা দেও চাই, নারায়ে তাকবীর। আল্লাহু আকবার। না বা, ইতা আওয়াজে ওয়াজ অয় না। নারায়ে তাকবীর। মাশাআল্লাহ, মাশাআল্লাহ। আপনারা বইবা তো ইনশাআল্লাহ। আইজকুর ওয়াজর একটা সাবজেক্ট দেই, সাবজেক্ট না দিলে আপনারার মনো থাকতো নায়, আর বাড়িত কুন্তা লইয়া যাইতেও পারতা নায়। সাবজেক্টটা অকটাউ থাকবো। ধরেন আপনারা আমার ফুয়াইন্তরে যুদি সৌদি ডুবাই ফাটাই, ফাটাইবার আগে কিছু খায় খবর আমরা লই নি না লই না? বলে, ভিসা ইগু কে দের, মালিক আছে নি না নাই, মালিক ইগু বালা নি না বাদ, বেতন টাইম মতে পাইবো কি না, ডিউটি কয় ঘন্টা, বেতন কত, আপনারা ইতা জিজ্ঞাসা করইন? মাতিবা ভাই। যারা ক্রিকেট খেলাইন, যেমন বড়াওয়ারর টিমে যুদি মুড়াঝারর লগে ক্রিকেটর টিম খেলায়, খেলাইবার আগর দিন খবর লইবইন না লইতো নায়? বলে, ইতার ফাস্ট বোলার ইগু কিলা, ইগুর কিপার ইগু কিলা, ইগু ব্যাটম্যান, ইতার ব্যাটিং লাইন কিলা, জিকাইবইন না জিকাইতো নায়? ঠিক তেমনি ভাবে আমরা যে আইজও দুনিয়াত আছি, সারা জিন্দেগি ইনশাআল্লাহ থাকমু না নি? আতখান তুলইন চাইন। জি, সারা জিন্দেগি থাকতাম নায়। তার মানে একদিন যাইমু গিয়া। খানো যাইমু একদিন? অউ যে মাটির উপরে বওয়াত, অউ মাটির তলে আমরা যাইমু গিয়া। যাইমু না নি ভাই? হিনো যাওয়ার বাদে কুন হাল অইবো আপনারার জানা আছে? কেউরর জানা নাই। অউ হনো আমরা কিলা গেলে মানে সম্মানে আলমে বরজখর জিন্দেগিত আমরা রইতাম পারমু। দুনিয়াত থাকি কিলা আমরা কবরর তলে, মাটির তলে গেলে রব্বুল আলামিনে আমরারে মায়ার দয়াখান করবা। হমদিকর বাড়িত যুদি আপনে আমি 10 টেকি দামর আউয়া বিস্কুট লইয়া যাই, হমদিকর বউয়ে আইয়া কইবা, "ভাইসাব, আইজ গাইয়ে দুধ দিছে না, ফিকা চা খাওয়া লাগবো।" আবার হমদিকর বাড়িত যাইবার সময় মুড়াঝার বড়াওয়ার বাজার থাকিয়া আপেল, আঙ্গুর, ডালিম যুদি লইন, মিষ্টি নিমকি লইয়া যাইন, হমদিকর বউয়ে আপনার বড় বড় কার্টুনর অবস্থা দেখিয়া আগর আগ দুধর গাই খিরাইয়া ফর দিয়া দুধর চা বানাইয়া রাখবো। গাড়ি থাকি লামবার আগে আগে হমদিকর বউয়ে লামবা সালাম দিবো নি না না? কেউ মাতইন না দেখিয়া। এতে বুঝা গেল, হমদিকর বাড়িত যুদি বড় মশা লইয়া যায়, তাইলে সম্মান কমে নি না বাড়ে? বাড়ে। আর হউর বাড়ি যাইবার সময় আউয়া বিস্কুট লইয়া যাইও, হমদিকর বউয়ে কইবো, "ভাইসাব, আপনার কপাল খারাপ।" বুলে, "কেনে?" বুলে, "মরকি আইয়া টাটা পড়িয়া মুরগর বাচ্চা একটাও নাই।" ই খবর পাওয়ার বাদে আপনে বেহায়া লাখান আর বইবা নি খাইবার লাগি? বাবা, দূর, ই হউর বাড়ি ডাইল খাওয়াত থাকিয়া মোর বাড়ি নুন দি খাওয়াতউ বালা, ঠিক না নি ভাই? তে বুঝা গেল আমরা দুনিয়ার জমিনো চিরজিন্দেগি থাকতাম নায়। এর মানে অইলো দুনিয়া ছাড়া লাগবো, ছাড়া লাগবো, যাওয়া লাগবো। যাইবার সময় আমরা ওলা যাইতাম, জীবনে হাসিবে তুমি, কাঁদিবে ভুবন। তুমি দুনিয়ার থাকি ওলা যাও, তুমি যাইবার সময় আসিয়া আসিয়া যাইতায়। আর দুনিয়ার মানষে আপনার আমার লাগি আফসুস করতো আর কান্দিতো। এমন জীবন করো হে গঠন, মরণে হাসিবে তুমি, কাঁদিবে ভুবন। আপনে অলা ব্যবহার দুনিয়ার জমিনো যুদি করিয়া যাইন, আপনার ইন্তেকালর খবর পাওয়ার লগে লগে বড়াওয়ার হোটেলর মধ্যে যারা বইয়া চা খাওয়াত আছলা, চা খাওয়া বাদ দিয়া কইবা, "হায় রে হায়, বড় বালা মনর এক মানুষ মারা গেছে রে ভাই। একদিন তার বাড়িত গেছলাম, একটা কামে ঠেলা আনাত গেছলাম। কয়, ভাইসাব, বাদে ঠেলা নিবায়, আপনে যে আমার বাড়িখানো আইছইন, এক কাপ চা খাইন, এর বাদে ঠেলা লইয়া যাইবা।" ইলা যুদি আমরা বালা ব্যবহার করি, তে আমরার মউতর খবর পাইয়া মানষে গালিয়াইবো নি না আফসোস করবো? রব্বুল আলামিন তাবারাকা ওয়া তাআলা কইবা, "হে আমার মালাইকা ফিরিস্তা অকল, আমার বান্দা দুনিয়ার জমিনো নাই, মুড়াজার বড়াওয়ারর হোটেলো মানষে বইয়া আমার বন্দার নাম আর প্রশংসা কররা। দুনিয়ার মানষে যুদি নাম আর প্রশংসা করিলাইলো, হে ফিরিস্তা, তুমরা সাক্ষী থাকো, আমি আমার বন্দারে মাফ করি দিলাম।" দোস্ত অকল, বুজুর্গ অকল, আমরা একদিন যাইমু গিয়া, যাইতে সময় কিতা লইয়া গেলে আমরারে আল্লায় সম্মান দিবো, ফিরিস্তা অকলেও সম্মান দিবো, আর কিলা গেলে বাড়ুয়া গল্লাদি খালি বাড়িয়াইবো, অউ দুইটা জিনিস আমরার জানার দরকার আছে নি না নাই? মাতউক্কা দেখি আপনারা। আলহামদুলিল্লাহ। الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ونبينا ومولانا محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم.